హాయ్ హలో నమస్తే. ఒక బ్యూటిఫుల్గా ఒక ఇండియన్ ఎక్స్ప్రెస్లో రాసినటువంటి ఒక ఆర్టికల్ని మీ ముందుకు తీసుకొస్తున్నాను. ఇది ఎంత కుట్ర జరుగుతుంది, ఎంత కాన్స్పిరసీ జరుగుతుంది మన వెనక పక్కన అనేది నాకు చాలా ఆశ్చర్యం వేసింది. మై డియర్ బ్రదర్స్, నేను నా వీడియోలు చూసే వాళ్ళలో చాలామంది ఏమనుకున్నారంటే నేను హిందూ మతానికి వ్యతిరేకంగా పెడుతున్నాను అని చెప్పేసి వైఎస్ఆర్సీపీ కూడా అనుకుంటున్నారు. వాళ్ళు కూడా కామెంట్ చేస్తున్నారు, నువ్వు హిందూ మతానికి వ్యతిరేకంగా వీడియోలు పెట్టొద్దు అని చెప్పేసి. నేనేమంటే హిందూ మతానికి వ్యతిరేకంగా పెట్టాల్సిన అవసరం నాకేంటి? నా కన్సర్న్ అసలు రిలీజన్ ఎట్ ఆల్. నా మైండ్లో రిలీజన్ అనేది జీరో. దెర్ ఇస్ ఎ జీరో స్పేస్ ఫర్ ద వర్డ్ రిలీజన్ ఇన్ మై మైండ్. మతము అనే దానికి నా జీవితంలో కానీ నా మైండ్లో కానీ నాకు జీరో స్పేస్. ఓకే, రిలీజియన్కి వ్యతిరేకంగా పెట్టాల్సిన నాకు అవసరం లేదు. బట్ ఐఎమ్ వెరీ మచ్ కన్సర్న్ అబౌట్ పూర్ అండ్ డౌన్ రోడ్. పేదలు, ఇక బడుగు బలహీన వర్గాలకు సంబంధించినకి 100% నాకు కన్సర్న్ ఉంది. దాని గురించే మాట్లాడుతున్నాను తప్ప ఐ లీస్ట్ బోదర్డ్ అబౌట్ ద రిలీజియన్. ఓకే, విత్ దట్ కాంటెక్స్ట్ ఐఎమ్ సేయింగ్ దట్ దెర్ ఇస్ అ బిగ్ కాన్స్పిరసీ బిహైండ్ ఇట్. ఐ రెడ్ ఇన్ ద న్యూస్ పేపర్. అంటే అఫ్ కోర్స్ దే ఆర్ నాట్ సేయింగ్ దట్ ఇట్స్ కాన్స్పిరసీ, బట్ ఐ అండర్స్టూడ్ ఇట్ ఈస్ అ కాన్స్పిరసీ. మీకు ఎక్స్ప్లెయిన్ చేయబోతున్నాను ఏం జరుగుతుంది అనేది. చాలా ఫాస్ట్గా రీసెంట్గా సంఘ్ పరివార్ వాళ్ళు, అంటే ఆర్ఎస్ఎస్కి సంబంధించిన కొంతమంది ఈ పాపులేషన్ గురించి వాళ్ళ యొక్క మాటలను ఎక్స్ప్రెస్ చేశారు, వాళ్ళ అభిప్రాయం ఎక్స్ప్రెస్ చేశారు. ఈ ఆర్టికల్ రాసింది దీప్తిమాన్ తివారీ అని ఒక అతను ఇండియన్ ఎక్స్ప్రెస్లో రాశాడు. దాని ప్రకారం ఏంటంటే, ఇప్పుడు మనకు తెలిసి ఇంతకుముందు చంద్రబాబు నాయుడు గారు కూడా కొంత 2-3 రోజుల క్రితం నేను ఆంధ్రప్రదేశ్లో జనాభా పెంచాలి, 3 పిల్లల కంటే ఎక్కువ మంది ఉంటేనే నేను మీకు ఎన్నికల్లో లోకల్ బాడీలో కంటెస్ట్ చేయడానికి మీకు అవకాశం ఇస్తానని చెప్పేసి ఒక చట్టం తెస్తా అన్నారు. ఆ తర్వాత తమిళనాడులో స్టాలిన్ గారు కూడా ఏంటంటే మాట్లాడుతూ ఒక చిన్న కౌంటర్, ఒక చిన్న సెటైర్ వేసారు. ఏంటంటే తమిళనాడులో అందరూ 16 మంది పిల్లలు, వై నాట్ 16 చిల్డ్రన్ ఫర్ ఈచ్ ఫ్యామిలీ. ఒక్కొక్కరు 16 మంది పిల్లల్ని ఎందుకు కనకూడదు, మనకి ఎక్కువ ఎంపీ సీట్లు వస్తాయి, ఎమ్మెల్యే సీట్లు వస్తాయని అని స్టాలిన్ గారు అన్నారు. సో ఈ రెండింటిని బేస్ చేసుకొని ఇప్పుడు రీసెంట్గా జరిగినటువంటి కొన్ని ఆర్ఎస్ఎస్ వాళ్ళు చేసినటువంటి కొన్ని స్టేట్మెంట్స్ని చూస్తే మనకు ఆశ్చర్యం వేస్తుంది. ఆర్ఎస్ఎస్ పబ్లిక్గానే 3 గురించి మాట్లాడుతున్నారు. ఒకటి, హిందూస్ పాపులేషన్ అనేది ముస్లిం పాపులేషన్ కంటే తగ్గిపోతుంది, వాళ్ళు పబ్లిక్గానే చెప్తున్నారు, తగ్గిపోతుంది కాబట్టి మనం పెంచాలి అన్నారు. రెండోది, సదరన్ స్టేట్స్లో మీరు ఎక్కువ పెంచాలి, ఎందుకంటే మీకు ఎక్కువగా ఎమ్మెల్యే సీట్లు, ఎంపీ సీట్లు రావాలంటే సదరన్ స్టేట్స్ మీరు ఎక్కువగా పాపులేషన్ పెంచండి అంటున్నారు. దాని వెనక ఒక ఇంటెన్షన్ ఉంది, అది కూడా ఎక్స్ప్లెయిన్ చేస్తాను. మూడోది, పాపులేషన్ కంట్రోల్ కూడా జరగాలి అంటున్నారు. పాపులేషన్ కంట్రోల్ జరగాలి, ఇప్పుడు 3 మాట్లాడుతున్నారు. హిందూ పాపులేషన్ పెరగాలి, ముస్లిమ్స్ కంటే ఎక్కువగా, సదరన్ స్టేట్స్లో పెరగాలి, మూడోది పాపులేషన్ కంట్రోల్ జరగాలి, అంటే నార్త్ ఇండియాలో పాపులేషన్ కంట్రోల్ జరగాలి. ఈ 3 గురించి మీకు ఎక్స్ప్లెయిన్ చేస్తున్నా. 2005లో అప్పుడు ఆర్ఎస్ఎస్ చీఫ్గా ఉన్నటువంటి K S Sudarshan అనేటువంటి 2005లో ఆర్ఎస్ఎస్ అతను మొట్టమొదటి అతను చెప్పింది ఏంటంటే, ఈ వన్ చైల్డ్ 2 చైల్డ్ అనేటువంటి ట్రాప్ నుంచి మీరు బయటికి రండి. హిందూ పాపులేషన్ విపరీతంగా పడిపోతుంది, వచ్చే రోజుల్లో మనకు వారసుడు అంటూ ఉండడు అన్నారు. గుర్తుపెట్టుకోండి, మనకు వారసుడు అంటూ ఎవరు ఉండరు అన్నారు. వచ్చే రోజుల్లో 2 పిల్లల కంటే వారసుడు ఎందుకు ఉండడు అనేది మనకు తెలియదు. సరే, అతని ఉద్దేశం మనకు వారసులు ఉండరు అన్నారు. సరే, అది అయిపోయింది. 2013లో అక్కడ కూడా ఆర్ఎస్ఎస్ జనరల్ సెక్రటరీ, అతని పేరు దత్తాత్రేయ హోసబలే అనేటువంటి ఒక అతను చెప్పింది ఏంటంటే, బిగ్గర్ హిందూ ఫ్యామిలీస్ వుడ్ ప్రివెంట్ మైనారిటీస్ అన్నాడు. ద మెయిన్ ఇంటెన్షన్ ఏమన్నారు, బిగ్గర్ హిందూ ఫ్యామిలీస్ విల్ ప్రివెంట్ మైనారిటీస్ని మనం ప్రివెంట్ చేయాలంటే, మైనారిటీస్ని తొక్కాలంటే హిందువులు ఎక్కువ మంది పిల్లల్ని కనాలి అన్నారు. ఇది 2013లో ఆర్ఎస్ఎస్ వాళ్ళు చేసినటువంటి ఇది. 2015లో విహెచ్పి లీడర్, విశ్వ హిందూ పరిషత్కి సంబంధించిన లీడరు చంపత్ రాయ్ చెప్పింది. ఆయన ఏమన్నాడంటే, అతని ప్లాన్ ఏంటి, ఏమంటే ఫ్యామిలీ ప్లానింగ్ అనేది అసలు మాకు హిందువులకి కన్సర్నే కాకూడదు, మీరు పిల్లల్ని కంటూ పోవాలి, ఈ సింగిల్ చైల్డ్ అనే పాలసీ నుంచి మీరు బయటకు వచ్చేసేయండి, లేదంటే భారతదేశాన్ని ముస్లిమ్స్ టేక్ ఓవర్ చేస్తారు వచ్చే రోజుల్లో అని అన్నాడు. అది విశ్వ హిందూ పరిషత్ అని చెప్పింది.
అయితే ఈ మధ్య మొన్న జూలై 2024లో ఆర్ఎస్ఎస్కి సంబంధించినటువంటి ఒక మ్యాగజైన్ ఉంది. ఆ మ్యాగజైన్ పేరు వీక్లీ ఆర్గనైజర్ అని ఒక మ్యాగజైన్ ఉంది. అది ఆర్ఎస్ఎస్ వాళ్ళు రన్ చేస్తారు. దాని ఎడిటర్ కేట్కర్ అనేటువంటి అతను రాసిన ఒక ఆర్టికల్ రాశాడు ఆ మ్యాగజైన్లో. ఆ మ్యాగజైన్లో అతను రాసింది ఏంటంటే, సదరన్ స్టేట్స్, రిమెంబర్ ద సదరన్ స్టేట్స్, ఈ డెలిమినేషన్ అండ్ పొలిటికల్ రిప్రజెంటేషన్ కోసం అని మీరు పిల్లల్ని కానండి అని రాశారు. సదరన్ స్టేట్స్, టార్గెట్ సదరన్ స్టేట్స్. ఎందుకు వాళ్ళు తీసుకొచ్చిన కొత్త ఆర్గ్యుమెంట్ ఏంది? డెలిమినేషన్ అండ్ పొలిటికల్ రిప్రజెంటేషన్ కావాలని. అంటే మీకు పొలిటికల్గా ఎక్కువ రిప్రజెంటేషన్ ఉండాలంటే జనాభా ఎక్కువ మంది ఉండాలి. మీకు ఎక్కువగా ఎంపీ సీట్లు రావాలంటే మీకు జనాభా ఎక్కువ ఉండాలి. సదరన్ స్టేట్స్లో తగ్గింది. సదరన్ స్టేట్స్లో తగ్గింది. నేను ఇంతకుముందు వీడియోలో కూడా చెప్పాను ఏంటంటే, ఇదే ప్లాన్డ్ డ్రాప్ అని చెప్పాను. తగ్గాలనే మనం కోరుకున్నాము, బర్త్ కంట్రోల్ జరగాలని కోరుకున్నాము. ముఖ్యంగా ఈ లోయర్ కమ్యూనిటీస్లో ఎస్సీ ఎస్టీ బీసీలకి సంబంధించినటువంటి కమ్యూనిటీస్లో వాళ్ళలో చైతన్యం వచ్చేసి చదువుకొని వాళ్ళలో కూడా ఎడ్యుకేటెడ్ పీపుల్ అయ్యి సదరన్ స్టేట్స్లో ఫ్యామిలీ ప్లానింగ్ చేసుకోవడం ద్వారా విపరీతమైనటువంటి బర్త్ కంట్రోల్ చేసి ఒక మోడరేట్ బర్త్ పాపులేషన్లో ఉన్నాము. కల్చర్డ్ పాపులేషన్లో సదరన్ స్టేట్స్ ఉన్నాయని నేను ఇంతకుముందు చెప్పాను. దాన్ని ఇప్పుడు వీళ్ళు అది ఒక ప్రాబ్లంగా సృష్టించడానికి ట్రై చేస్తున్నారని చెప్పి నాకు అనుమానం. వీళ్ళు ఏమంటారు, మీ సదరన్ స్టేట్స్లో మీకు ఎక్కువగా ఎంపీ సీట్లు రావాలంటే పిల్లల్ని కానండి అని ఎవరు మాట్లాడుతున్నారు? నార్త్ ఇండియా వాళ్ళు మాట్లాడుతున్నారు. సదరన్ స్టేట్స్ మీద వాళ్ళకి ఏం ప్రేమ ఉండి, మీకు ఎక్కువగా ఎంపీ సీట్లు ఉండాలి, ఎమ్మెల్యే సీట్లు రావాలి, మీరు ఎక్కువ మంది పిల్లల్ని కానండి అని నార్త్ ఇండియా వాళ్ళు సదరన్ స్టేట్స్ మీద ప్రేమతో చెప్తున్నారు. అది సరే, అయితే ఒక క్వశ్చన్ మార్క్. నెంబర్ 1. నెంబర్ 2, అపోజిషన్ పార్టీ ఈ ఆర్టికల్ రాసిన ప్రకారం ఏంటంటే, సదరన్ స్టేట్స్లోనే ఎక్కువగా అపోజిషన్ పార్టీస్ రూలింగ్ చేస్తారు. అంటే ఏంటి? కాంగ్రెస్ బలంగా ఎక్కడుంది? సదరన్ స్టేట్స్లో కాంగ్రెస్ బలంగా ఉంది. రీజనల్ పార్టీస్ బలంగా ఎక్కడ ఉన్నాయి? సదరన్ స్టేట్స్లో రీజనల్ పార్టీస్ ఉన్నాయి. ఇక్కడ టీడీపీ, వైసీపీ ఆంధ్రాలో, డిఎంకే తమిళనాడులో, అటుపక్క కేరళలో కమ్యూనిస్టు, ఇటుపక్క కాంగ్రెస్ వాళ్ళు కేరళ, కర్ణాటక, కాంగ్రెస్ ఇన్ తెలంగాణ. సదరన్ స్టేట్స్లో ఎక్కడ కూడా బీజేపీ రూలింగ్ కానీ ఆర్ఎస్ఎస్ పట్టు లేదు సదరన్ స్టేట్స్లో. కాబట్టి వీళ్ళు ఏం చేస్తున్నారు, సదరన్ స్టేట్స్ని మీరు ఎక్కువగా పిల్లల్ని కానండి అని చెప్పేసి రెచ్చగొడుతున్నారు సదరన్ స్టేట్స్ని. ఎందుకు చూడండి, ది స్టేట్స్ ఫ్రమ్ ది వెస్ట్ అండ్ సౌత్, అంటే సౌత్ వెస్ట్ అంటే ఇటు పక్కన ఇటు మహారాష్ట్ర 1-2కి సంబంధించినటువంటి వెస్ట్ స్టేట్స్ అనుకుంటా. ఓకే, ఈ సౌత్ వెస్ట్లో ఉన్నటువంటి వాళ్ళు ఎక్కువగా మీరు పాపులేషన్ పెంచండి. ఎందుకు వాళ్ళు చెప్తుంది ఏంటంటే, దీని ప్రకారం ఎక్కువగా పాపులేషన్ కంట్రోల్ చేయండి అని దేశంలో పెట్టినటువంటి పాలసీని ఎక్కువగా ఇంప్లిమెంట్ చేసిన రాష్ట్రాలు ఇవే, వెస్ట్ సౌత్. మన సౌత్ ఇండియాలో బర్త్ కంట్రోల్ చేయండి అని ఇంతకుముందు పెట్టినప్పుడు దాన్ని పర్ఫెక్ట్గా బర్త్ కంట్రోల్ చేసి ఇద్దరు పిల్లల్నే కనుక్కుంటూ పోయింది సౌత్ ఇండియా. ఇద్దరు పిల్లల్నే కనుక్కుంటూ పోవడం బట్టి ఇప్పుడు డెవలప్ అయింది. సౌత్ ఇండియా ఈజ్ మచ్ మోర్ బెటర్ దాన్ దిస్ నార్త్ ఇండియన్ స్టేట్స్. సౌత్ ఇండియా ఈజ్ మోర్ హైలీ ఎడ్యుకేటెడ్ దెన్ నార్త్ ఇండియన్ స్టేట్స్. సౌత్ ఇండియాలో పావర్టీ కంపారిటివ్లీ నార్త్ ఇండియా బెటర్గా ఉంది. సో వీఆర్ వెల్ ఆర్గనైజ్డ్, వెల్ కంట్రోల్డ్, నాట్ హైలీ రిచ్ బట్ ఏ మోడరేట్ మిడిల్ క్లాస్ ఫ్యామిలీ లాగా సౌత్ ఇండియాలో కొంతవరకు సెటిల్ అయిందని. దీన్ని ఇప్పుడు వీళ్ళు పాపులేషన్ పెంచండి అని కేవలం పొలిటికల్ పర్పస్ కోసం రెచ్చగొడుతున్నారేమని. సౌత్ ఇండియాలో బీజేపీ బలపట్టలేదు, ఆర్ఎస్ఎస్ ఎక్కువగా స్ట్రాంగ్గా నిలబడలేకపోతుంది. సో కాబట్టి వీళ్ళు ఏం చేస్తున్నారు, పాపులేషన్ పెంచండి అంటున్నారు. ఇలాంటి ట్రాప్లో పడ్డ చంద్రబాబు నాయుడు గారు లాంటి వాళ్ళు ఏం చేస్తున్నారంటే, మనకి ఎంపీ సీట్లు ఎందుకు ఏం చేస్తారు? ఇక్కడ 22 మంది ఉన్న ఎంపీలు పోయి ఢిల్లీలో ఏం చేశారు? అక్కడ పోయి మీ ఎంపీ సీట్ల కోసం ఇక్కడ జనాభా పాపులేషన్ పెంచితే మొత్తం పేదరికంలో పడిపోయారా వీళ్ళంతా? ఇప్పుడు ఈయన ఏమన్నారు, ఇప్పుడు ఈ ఆర్టికల్ ప్రకారం ఏంటంటే, ఎక్కడెక్కడైతే జనాభా ఎక్కువగా ఉందో, ముఖ్యంగా ఎక్కడెక్కడైతే పేదరికం ఎక్కువగా ఉందో అక్కడ బీజేపీ బాగా వేయగలిగింది. నార్త్ ఇండియాలో ఎక్కడెక్కడైతే జనాభా ఎక్కువగా ఉన్న రాష్ట్రాలు, ఇప్పుడు ఉత్తరప్రదేశ్ జనాభా పాపులేషన్ ఎక్కువ, బీజేపీ బాగా బలంగా ఉంది.
ఎందుకు అక్కడ ఈజీగా మతానికి సంబంధించినటువంటి ఒక ఫీలింగ్ తీసుకురావడానికి సక్సెస్ అవుతున్నారు వాళ్ళు, బీజేపీ వాళ్ళు. అక్కడ ఒక మతాన్ని లేపగలుగుతున్నారు ఎక్కువగా పాపులేషన్ ఉన్న దగ్గర. మోరోవర్ భయపెట్టగలుగుతున్నారు. ఎక్కువగా పాపులేషన్ ఏంటంటే పేదరికంలో పడతావు, 100 రూపాయలు కూడా నువ్వు బానిసత్వం చేస్తావు, వచ్చి బెదిరిస్తున్నారు, అవసరమైతే కొడుతున్నారు. ఏదైనా సరే అక్కడ ఈజీగా వాళ్ళు కంట్రోల్ చేయగలుగుతున్నారు పాపులేషన్ ఎక్కడంటే అక్కడ. సౌత్ ఇండియాలో అవి చేయలేకపోతున్నారు. ఎందుకంటే సౌత్ ఇండియాలో లిమిటెడ్గా పాపులేషన్ ఉంది, మొత్తం ఎడ్యుకేటెడ్ పీపుల్ ఉన్నారు, మెజారిటీ ఎడ్యుకేటెడ్ పీపుల్ ఉన్నారు. మోరోవర్ కన్వర్షన్స్ ఎక్కువ జరుగుతున్నాయి ఇక్కడ. ఎందుకంటే ఆ యొక్క హిందూ ధర్మంలో ఉన్నటువంటి కొన్ని లోటుపాట్లని వీళ్ళు అర్థం చేసుకొని ఇది కరెక్ట్ కాదని చెప్పేసి వాళ్ళ యొక్క ఉద్యమాలు తీసుకొస్తున్నారు. ముఖ్యంగా తమిళనాడులో ద్రవిడియన్ లాంటి ఉద్యమాలు తీసుకొచ్చేసారు. సౌత్ ఇండియా, ఆంధ్ర, కర్ణాటక లాంటి ప్రదేశాల్లో ఎక్కువగా మత కన్వర్షన్స్ చాలా ఎక్కువ జరిగిపోయినాయి. క్రిస్టియన్ రిలీజియన్స్కి వెళ్ళిపోయారు. ఏదైనా సరే ఇక్కడ సౌత్ ఇండియా మీద వాళ్ళకి ఒక పెద్ద కన్సర్న్ అయిపోయింది. నార్త్ ఇండియాలో కూర్చొని సౌత్ ఇండియా మీద సౌత్ ప్రేమ అంటారు. సౌత్ ప్రేమ చూపించి నార్త్ ఇండియాలో పాపులేషన్ తగ్గుతుంది, మీరు అర్జెంట్గా పిల్లలు కానండి అన్నది. ఇక్కడ ఒక పెద్ద కుట్ర ఉంది, అది చెప్తున్నాం వినండి. వీళ్ళు ఏం చెప్తున్నారు, ఐ వెరీ సర్ప్రైజ్డ్. వీళ్ళు ఏం చెప్తున్నారంటే 2022లో ఎవరు విజయదశమి అనేటువంటి ఒక అతను స్పీచ్ ఇస్తూ 2022లోనే స్పీచ్ ఇస్తూ మనకి పాపులేషన్ ఇంబ్యాలెన్స్ జరిగితే దేశాలుగా విడిపోతాయి అని చెప్తున్నాడు. న్యూ కంట్రీస్ ఆర్ క్రియేటెడ్ అంటే ఇప్పుడు వాళ్ళ ఉద్దేశం ఏంటంటే ముస్లిమ్స్ ఎక్కువగా అయితే మళ్ళీ ముస్లిమ్స్ దేశాన్ని తీసుకుంటే మళ్ళీ హిందువులు ముస్లిమ్స్ అని దేశాలు విడిపోతాయని సరే అనేది ఒక కొత్త సిద్ధాంతం చెప్పారు. ఇప్పుడు వీళ్ళందరికీ ఇప్పుడు నేను కుట్ర అన్నాననే ఇక్కడ కుట్ర ఉంది, మీరు జాగ్రత్తగా వినండి ఎక్కడ కుట్ర ఉందో. ఇది అకార్డింగ్ టు ద లేటెస్ట్ నేషనల్ ఫ్యామిలీ హెల్త్ సర్వే NFHS డేటా ప్రకారం ఏంటంటే ఫెర్టిలిటీ రేట్ ఇండియా మొత్తం మీద ఫెర్టిలిటీ రేటు 1.99 ఉంది ఫెర్టిలిటీ రేటు. రెండోది ఎక్స్క్లూజివ్లీ హిందువులకి ఫెర్టిలిటీ రేటు 1.99 యావరేజ్ కదా, హిందువులకు ఉంది 1.94 అంటే యావరేజ్ కంటే తక్కువగా హిందువుకి ఫెర్టిలిటీ రేట్ ఉంది. ముస్లిమ్స్కి ఫెర్టిలిటీ రేటు 2.36 ఉంది, 1.99కి చాలా ఎక్కువగా ఉంది ముస్లిమ్స్. సో ఇది వీళ్ళ కన్సర్న్ ఇది. అయితే ఇక్కడ ఎక్స్క్లూజివ్గా షెడ్యూల్డ్ క్యాస్ట్స్కి ఫెర్టిలిటీ రేటు 2.08 ఉంది. వినండి జాగ్రత్తగా, 2.08 ఉంది షెడ్యూల్ క్యాస్ట్కి. యావరేజ్ ఎంత 1.99 అంటే యావరేజ్ కంటే ఎక్కువగా పిల్లలకి అంటున్నారు ఆల్రెడీ షెడ్యూల్ క్యాస్ట్ వాళ్ళు. ఎస్టీలకి 2.09 ఉంది అంటే ఎస్సీల కంటే కూడా ఎక్కువగా కంటున్నారు ఎస్టీలు. యావరేజ్ 1.99 అయితే ఎస్సీలు 2.0 అయితే 2.09 ఎస్టీలు అంటే యావరేజ్ కంటే ఎక్కువగా ఎస్సీల కంటే కూడా ఎక్కువగా ఎస్టీలు పిల్లలకి అంటున్నారు, బియాండ్ యావరేజ్ కంటున్నారు. ఓబీసీలు వీళ్ళు 2.02 ఉంది, వీళ్ళు కూడా యావరేజ్ కంటే ఎక్కువ ఉన్నా మరీ ఎక్కువ కాకపోయినప్పటికీ యావరేజ్ 1.99 అయితే యావరేజ్ కంటే ఎక్కువనే కంటున్నారు బీసీలు కూడా. ఓకే, ఇక్కడ ఓసీలకు వచ్చినటువంటి యావరేజ్ ఎంత అంటే 1.78, యావరేజ్ ఎంత 1.99, ఓసీల పిల్లలకి అంటుంది ఎంత 1.78, యావరేజ్ కంటే చాలా తక్కువ ఉన్నారు. నేను ఇంతకుముందు ఒక వీడియో కూడా ఎక్స్ప్లెయిన్ చేసి చెప్పాను ఏంటంటే ఎవరి పిల్లలు కనాలి అని, ఏ కులాల పిల్లలు కనాలి మీకు ఒక వీడియో ఎక్స్ప్లెయిన్ చేసిన. ఇది ఇక్కడ కరెక్ట్గా ఈ స్టాటిస్టిక్స్ చెప్తుంది, వాళ్ళు చాలా తక్కువ మంది పిల్లలు కంటున్నారు. ఇప్పుడు ఇక్కడ దీంట్లో కుట్ర ఏంటంటే రీసెంట్గా RSS వాళ్ళు ఒక ఇంటర్వ్యూ ఇస్తూ ఒక ప్రపోజల్ పెట్టారు. సో సర్ప్రైజింగ్, ఆ ప్రపోజల్ ఏంటంటే ఈ బర్త్ కంట్రోల్ లా నుండి SC STని మినహాయించాలి అన్నారు. ఎంత కుట్ర అది! ఇప్పుడు ఎవరు యాక్చువల్గా పిల్లల్ని తక్కువ కంటుంది, ఎవరు పిల్లల్ని SC STలా. యావరేజ్ 1.99 ఉంటే ఎస్సీలు 2.08 ఇప్పటికే ఎక్కువ మంది పిల్లలకి అంటంటే, ఎస్టీలు 2.09 ఇప్పటికే ఎక్కువ మంది పిల్లలకి అంటంటే ఈ బర్త్ కంట్రోల్ నుంచి SC STని మినహాయించిందంటే ఏంటి అర్థం? ఆల్రెడీ యావరేజ్ కంటే ఎక్కువగా పిల్లల్ని కనే వాళ్ళని ఇంకా పిల్లల్ని కానండి అని చెప్పి SC STని రెచ్చగొట్టి SC STని మీరు పిల్లల్ని కానిచ్చి వాళ్ళ పేదరికంలో నెట్టేసి బానిసత్వం జీవితాంత తరతరాలుగా బానిసత్వాల్లో ఉంచి ఒక్కొక్కటి ఇంట్లో 5,000 6,000 మంది పిల్లల్ని కానిచ్చి ముస్లిమ్స్ కంటే ఎక్కువ మంది పిల్లల్ని చూపించుకోవడానికి SC STలే పిల్లల్ని కనాలా? ఇది కుట్ర కదా ఇది.
అది మోర్ ఓవర్ సౌత్ ఇండియాలో ఎక్కువగా చెప్తున్నారు. ఎందుకంటే సౌత్ ఇండియాలో కన్వర్షన్స్ ఎక్కువ జరిగిపోయినాయి కాబట్టి ఇప్పుడు ఎస్సీ ఎస్టీలో హిందూ పాపులేషన్ పెంచాలి. ఎస్సీ ఎస్టీలోనే ఎందుకు పెంచాలి? వాళ్ళు ఆల్రెడీ యావరేజ్ కంటే ఎక్కువ పెరుగుతుంది. నేను అదే చెప్పింది. ఇది బిగ్ వెరీ డేంజరస్ ప్రపోజల్ ఇది. చూడండి, ఆర్ఎస్ఎస్ ఒక సీనియర్ ఆఫీసర్, ఆమె సీనియర్ లీడర్, ఆయన ఏమంటాడంటే ఆమె పాపులేషన్ కంట్రోల్ చేయాలి అని అంటే, మరి మీరు పిల్లల్ని కంటుపోతే పాపులేషన్ పెరిగిద్ది, కానీ పాపులేషన్ కంట్రోల్ కూడా చేయాలంటే అందుకని పాపులేషన్ కంట్రోల్ కూడా చేయాలి. కాబట్టి మనం ఎస్సీ ఎస్టీని మినహాయిద్దామని రీసెంట్గా ఎస్సీ ఎస్టీలని మినహాయిద్దాం పాపులేషన్ కంట్రోల్ నుంచి. ఎస్సీ ఎస్టీలకి అలాంటి రూల్ ఏం లేదు. మీరు ఎంతమంది అని పిల్లలు కానీ వచ్చి ఎస్సీ ఎస్టీలు అంటే, ఎస్సీ ఎస్టీలు జనాభా పెంచడానికి మీరు విపరీతమైనటువంటి వాళ్ళ పేదరికం మీరు జనాభా చూపించుకోవడానికి ఎస్సీ ఎస్టీలు పిల్లలు కనాలా? ఇది కుట్ర కాదు. ఎంత చీప్ మైండ్ సెట్ ఎస్సీ ఎస్టీల మీద. మీకు ఇంత చీప్ మైండ్ సెట్ ఉండేదా? ఇంత చీప్ ఐడియాలజీ ఉండేదా? పిల్లల్ని కనాల్సింది ఎవరు తక్కువ మంది ఉన్నారు? 1.76 ఉన్నటువంటి హైర్ కులస్తులు కనాలా, లేకపోతే ఆల్రెడీ 2.09, 0.1, 2.10 యావరేజ్ మీద బియాండ్గా పిల్లలు కానీ ఇప్పటికే పేదరికంలో మొక్కుతున్న వీళ్ళు కనాలా? నేను అదే చెప్తుంది ఏంటంటే, వీళ్ళు చాలా డేంజరస్గా ఉన్నారు. ఇది చాలా డేంజరస్గా వెళ్తారు. ఇంకోటి కూడా చెప్తున్నాను, 2017లో అస్సాంలో బీజేపీ ప్రభుత్వం ఉంది. 2017లో వాళ్ళు ఒక చట్టం చేశారు. ఏమని? ఇద్దరు పిల్లల కంటే ఎక్కువగా పిల్లల కంటే మీరు గవర్నమెంట్ ఉద్యోగాలకి ఎలిజిబుల్ కాదని అస్సాం చేసింది బీజేపీ ప్రభుత్వం. అంటే వాళ్ళు కంట్రోల్ చేస్తున్నారు అక్కడ. ఉత్తరప్రదేశ్ 2023 అంటే పోయిన సంవత్సరం 2023 ఉత్తరప్రదేశ్ వాళ్ళు ఇద్దరు పిల్లల కంటే ఎక్కువ ఉంటే మేము మీకు ఈ గవర్నమెంట్ స్కీముల నుండి తగ్గిస్తామని చెప్పి పాపులేషన్ కంట్రోల్ చేయడానికి ట్రై చేస్తారు. అంటే వాళ్ళు అక్కడ పాపులేషన్ కంట్రోల్ చేస్తున్నారు. సౌత్ ఇండియాని రెచ్చగొడుతున్నారు. మీకు అక్కడ కూర్చొని మీరు ఎక్కువ మంది పిల్లల్ని కానంటే మీకు ఎక్కువ సీట్లు వస్తాయని మన మీద ప్రేమ వాళ్ళకి. ఇక్కడ సౌత్ ఇండియన్ రెచ్చగొడుతున్నారంటే అర్థం ఏంటి అని అంటే, ఇక్కడ సౌత్ ఇండియా మీద టార్గెట్ పెట్టుకున్నారు. ఇక్కడ ఎక్కువ మంది పిల్లల్ని కనాలి, వీళ్ళు పేదరికంలో వెళ్ళిపోవాలి, వీళ్ళు వెల్ కంట్రోల్డ్గా ఉన్నారు, ఈ కన్వర్షన్స్ ఎక్కువ జరుగుతున్నాయి, బీజేపీ ఆర్ఎస్ఎస్ ఇక్కడ స్ట్రాంగ్ అవ్వట్లేదు, ఎలాగైనా సరే సౌత్ ఇండియాలో పాగేయాలంటే వీళ్ళు రెచ్చగొట్టాలి. ఈ రెచ్చగొట్టిన దాంట్లో చిన్న సింపుల్ సిల్లీ దాంట్లో పడిపోయాడు చంద్రబాబు నాయుడు గారు లాంటి వాళ్ళు. ఆయన బర్త్ కంట్రోల్ మీరు పిల్లల్ని పెంచండి అని చెప్పేసి మాట్లాడుతున్నారు. నేనేమంటానంటే, మీకు ఎమ్మెల్యే సీట్లు, ఎంపీ సీట్లు అవసరం లేదు. ఇప్పుడున్న 21 మంది చాలు కదా. ఈ 21 మంది మీరు కరెక్ట్గా పనిచేస్తే జరగదా? మీ ఎమ్మెల్యే ఎంపీ సీట్ల కోసం ఎస్సీ ఎస్టీలు రెచ్చగొట్టేసి జనాభాలు మించేస్తారా? ఇది చాలా తప్పు, చాలా పొరపాటు. ఇది ఒక తరతరాలుగా పేదరికాన్ని, బానిసత్వంలో ఉంచుతారు తరతరాలుగా. ఓకే, ఇది కరెక్ట్ కాదని కరెక్ట్గా చెప్తున్నాను. అది కనుక అదేంటి ఇజ్రాయెల్ దేశంలో 40 సంవత్సరాలు బానిసత్వం చేశారు కదా ఇజ్రాయేలీలు. ఆ ఫరో దగ్గర 40 సంవత్సరాలు బానిసత్వం చేసినట్టు వెట్టి చాకరీ చేశారు. మన కేజీఎఫ్ లాంటి సినిమాల్లో ఆ కేజీఎఫ్ గనుల్లోకి వెళ్ళి వెట్టి చాకరీ బానిసత్వం చేశారు. ఎందుకంటే అందరు పేదలు, 100-200 రూపాయల కోసం పేదోళ్ళు చేసేటువంటి వాళ్ళు కదా. మీరు అలా తరతరాలుగా ఉంచడమే కదా మీరు ఇలాంటి స్లోగన్స్ పెట్టేసేది అన్యాయంగా. చాలా పొరపాటు. థ్యాంక్ యూ.